সংক্ষিপ্ত বক্তব্য রাখার জন্য অনুরোধ করছি। ধন্যবাদ সুলতান আহমদ ভাইকে। আমি আজকের এই উসমানী সাহেবের জন্মদিবস উপলক্ষে যে আয়োজন করা হয়েছে, যে খুব খুশি হয়েছি যে আমার চেয়ারম্যান চাচা এই আয়োজনটা করছেন বা টেকই চাচাও লগে আসলা, আসইন। তো আমি আর কিতা কইমু, ইনো চেয়ারম্যান সাহেব আছেন, টেকই চাচা আছেন, তাইন যেন কইবা আমরা হুনমু। ধন্যবাদ সবাই। আসসালামু আলাইকুম। তুমিও দেখি এন্তনো লাখান। কাজ হইছে না, তুমি বইয়া ক্যামেরা বায় চাইয়া চাইয়া বই রে। আচ্ছা, ঠিক আছে, ওই তো নাই। হ্যাঁ, সুন্দর হইছে, আর আইতো না। সভাপতি শেষ করবা অনুষ্ঠান। এখন টেকই চাচা না নি? ও, তুমি বন্ধ না। আচ্ছা, এখন তুমি ওটা কইবায় যে আমরার অনুষ্ঠানো অনেক নেতাকর্মী, যুব সমাজ, বিভিন্ন দল থাকি উপস্থিত হইছইন, সবরে আমরা বক্তব্য দিতাম পারলাম না, দুঃখিত। এখন বক্তব্য রাখবা আমরার এলাকার জনপ্রিয় চেয়ারম্যান। আবুল ভাই, কওয়া লাগতো না। এই যে শোক নিছিলাম আমরা, আপনার টেকই চাচা তো প্রবীণ মুরব্বী নানি। প্রধান অতিথি তো আমারে বানানি হইছিল না। টেকই চাচা কওয়া বাদে আমি প্রধান অতিথি মানে শেষ করমু বক্তব্য দিয়া। না, তুমি বলাই থাকো, সভাপতির বক্তব্য দিলাইবা, তাই না? প্রধান অতিথি তো লাস্টে হইব, একেবারে লাস্ট ফিনিশিং। সভাপতির বক্তব্য লাস্ট। ও তো সভাপতি আমি এরা দিছইন না। তুমি প্রধান অতিথি? শেষ বক্তব্য তো এরার নাই। না, না, সভাপতির, টেকই মিয়া। ও ডায়লগটা আবার লও। এই ডায়লগটা তুমি যখন তার নাম প্রকাশ করবা, প্লিজ। ডায়লগটা দিয়া আপনি বই দিবা। আপনি উঠিয়া, ও আপনার যার বক্তব্য দিতা, তার নাম প্রকাশ করিয়া আপনি বই দিবা, আমরা অবশ্যই। এখন আমার নামে বক্তব্য দিতা। হয়, হয়। ইগু শুট অর্ধেক হইছে না, ও বেটা চাই দিছে। আচ্ছা। ওকে। কারেকশন করি। বাদে, তাইন বওয়ার বাদে আবার ও যে বক্তব্য দিতা, তার নাম প্রকাশ করলে ভাই লাগবে না। না, না, এগু তো প্রধান অতিথি কইবো, বাদে কইবো নে। না, না, ওইবো, ওগু দেওয়া লাগবো। বাদে আমরা বক্তব্য। আচ্ছা, কও, উঠো। ওকে, অ্যাকশন। আমি ধন্যবাদ জানাই যে খুব সুন্দর শক্তি বক্তব্য দেওয়ার জন্য। এখন বক্তব্য দিবা আমরার তিনবারকুর মেম্বার, জনপ্রিয় মেম্বার, এলাকার জনপ্রিয় মুখ যে কামাল মেম্বারে। নেউল মেম্বার ওয়া। ধন্যবাদ জানাই জায়েদরে। এখন আমরার বক্তব্য দিবা আমরার এলাকার মেম্বার, জনপ্রিয় মেম্বার, তিনবারকুর মেম্বার, নেউলি মেম্বারে সংক্ষিপ্ত বক্তব্য রাখার জন্য অনুরোধ করছি। ধন্যবাদ সুলতান ভাইকে। আসসালামু আলাইকুম। আজকের এই উসমানী সাহেবের জন্মদিবস উপলক্ষে যে আয়োজন করা হয়েছে, আমাদের বিশিষ্ট সমাজসেবী মামুনুল খান মামুন ভাই ও টেকই চাচা, আরও উপস্থিত আছেন আমাদের এখানে যুব সমাজের নেতৃবৃন্দ। আমি ইনো কিতা কইতাম, আমরার চেয়ারম্যান সাহেব টেকই চাচার কাছ থেকে সুন্দর বক্তব্য হুনমু। ধন্যবাদ সবাইকে, আসসালামু আলাইকুম। আমি ধন্যবাদ জানাই আমরার মেম্বার কামাল ভাইরে। এখন তো আপনার এলাকার প্রবীণ মুরব্বী। ভাই, আপনারা ভাই, এক্সট্রা মানুষ কিছু ভাই, খুব কষ্ট, শুটিং করে। আর লাড়িও না, আর লাড়িও না, আর লাড়িও না। থাকো, ফোনও ফোন লাড়লে আমার ঝামেলা হইব। আমি ধন্যবাদ জানাই জায়েদ ভাইরে। এখন আমরার বক্তব্য রাখবো আমরার মেম্বার, এলাকার জনপ্রিয় মেম্বার, তিনবারকুর মেম্বার, নেউলি মেম্বার, সংক্ষিপ্ত বক্তব্য রাখার জন্য আমি অনুরোধ করছি। ধন্যবাদ সুলতান ভাইকে। আসসালামু আলাইকুম। আজকের যে উসমানী সাহেবের জন্মদিবস উপলক্ষে যুব সমাজ ভাইয়েরা এবং মেম্বার, চেয়ারম্যান সবাই, প্রবীণ মুরব্বী ইউনিয়নের টেকই মিয়া চাচা, আরো সবাই, কৃষক, শ্রমিক ভাই, সব আইজ আমার ডাকে আইছইন। এই কারণে সবার কাছে আমি কৃতজ্ঞতা প্রকাশ করিয়ার। আর কিতার লাগি আপনারে ডাকিছি, আপনারা হয়তো জানইন, না হয়তো না জানইন, মুরব্বী যারা আছইন তারা তো অবশ্যই জানইন। আর প্রবীণ ভাইয়াইন যুব সমাজ যারা আছইন তারার হয়তো কিমান জানা নাই কিতার লাগি ডাকিছি। ডাক অইলো গিয়া আইজ আমাদের বঙ্গবীর এম জি উসমানী সাহেব এই দেশর লাগি কি করেছেন তা আমরার জানা ছিল। আমার ভাতিজায় তো কথা কইলিছইন। আমার উসমানী সাহেব সম্পর্কে কইতে গেলে সারা দিনেও শেষ অইতো না। আল্লায় আমার উসমানী সাহেবরে নিলা গিয়া। আমার ভাতিজা মামুনুর রশিদ মামুন চেয়ারম্যান ও কামাল মেম্বার মিলিয়া আইজকু যে আয়োজন করছইন, আমি তানরে ধন্যবাদ জানাইরাম যে আজকে এই আয়োজন করার লাগিয়া। আর ধন্যবাদ জানাইরাম আমি যুব সমাজরে যে আজকে এই আয়োজনো তুমি আওয়ার লাগিয়া। আজকে আমার উসমানী সাবর জন্মদিবস আয়োজন, আমি অসংখ্য ধন্যবাদ জানাইরাম। আর আমি ধন্যবাদ জানাইরাম আমার সিলেটর তাজপুরর লন্ডনি আবুল ভাইরে। তাইন অদূর দেশে লন্ডনে থাকা সত্ত্বেও মা বাপ ফালাইয়া উসমানীর টানে তাইন দেশো আইছইন। মা বাপর ভাই বইনর মায়া ছাড়িয়া তাইন দেশো আইয়া উসমানী সাবর পাগল অইছইন। আমি ধন্যবাদ জানাইরাম আমার আবুল ভাইরে। আর আপনারা জানইন, আমার উসমানী সাব যদিও বালাগঞ্জে জন্মগ্রহণ করইন, তান সিলেটর লাগি খুব মায়া আছিল। আল্লায় আমার উসমানী সাবরে নিলা গিয়া। আমি মরায় বুঝি আর টেকইমিয়ায় বাংলার স্বর্ণ হারাইলাম। আমার চেয়ারম্যান চাচায় কতগুলা কথা কইছইন। আমি মরায় বুঝি আর বাংলার স্বর্ণ হারাইলাম। আমার চেয়ারম্যান চাচায় একটা কথা কইছইন, যদি কথাত কুনু ভুল ত্রুটি অইয়া থাকে আমরার, আল্লার ওয়াস্তে আমরারে ক্ষমার দৃষ্টিতে দেখবা, কারণ আমরা উসমানী সাবরে খুব মায়া করি। আর মায়ায় প্রেমে পড়িয়া আমার চেয়ারম্যান সাব নিজর পকেট থাকি প্রতি বছর আমার উসমানী সাবর জন্মদিবস পালন করইন। আমি আবারও ধন্যবাদ জানাইরাম আমার চেয়ারম্যান চাচারে, জনাব মামুনুর রশিদ মামুন সাহেবরে, আল্লায় তুমারে অনেক বড় বানাউক্কা। আমি ধন্যবাদ জানাইরাম আমার গাঁওর কামাল মেম্বাররে এইরকম একটা আয়োজন আওয়ার লাগিয়া।